พิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร 089-261-3849 และ 087-863-0155 นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน กราบนมัสการสวัสดีญาติธรรมทุกท่านเจ้า วันนี้เช้าวันเสาร์นะเจ้า ทนายปอหลงวันหลงเดือนหลงปี๋แหมแล้ว เจ๊าวันอาทิตย์นะเจ้า วันตี้ 12 เดือนกันยา เช้านี้ใผยังบ่ได้สวดมนต์เตื้อนะเจ้า นึกจิตเถิงพระพุทธคุณนะเจ้า เอาจิตจับไปองค์พระพุทธรูปนะเจ้า แล้วก็อธิษฐานจิต ขอนอบน้อมต่อองค์พระสัมมาสัมพุทธเจ้านะเจ้า แล้วก็น้อมบทสวดมนต์เข้าสู่จิตใจ๋ได้นะเจ้า แม้ว่าเรายังบ่ได้จุดธูปจุดเทียนสวดมนต์บูชานะเจ้า บูชาพระพุทธ พระธรรม พระสงฆ์นะเจ้า อานิสงส์นี้จะได้ปกห่มรักษาคุ้มครองจิตใจ๋ของเฮา วันนี้ทนายปอมาไม่ต๋ามก๋ำหนดเวลานะเจ้า แต่ว่านี้มาเกือบเท่านะเจ้า ก็อานา พยายามจะลดละเลิกความขี้เกียจใช่ไหม น่าจะใช่นะ แต่ในความเป็นจริงมันไม่ใช่นะเจ้าคะ สภาพร่างกาย สภาพการทำงานของคนหลายคนนะเจ้า มันจะไม่เหมือนกัน โดยปกติแล้วทนายปอจะไปถึงก่อนกำหนดเวลา 15 นาที ครึ่งชั่วโมงนะเจ้า แต่มีเทวดาบางองค์ เขาบอกว่าขอโทษที่เขาทำให้ตัวเองเหมือนกับเขา ตรงนี้ต้องขอสุมาอภัยตวยนะเจ้า วิธีปฏิบัติตนในสถานการณ์โควิดนะเจ้า ปฏิบัติหื้อได้ดังนี้ต๋ามคลิปนี้เลยเจ้า PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 8 วิธีป้องกันโรคโควิด-19 การเพิ่มระยะห่างทางสังคม Social Distancing 8 วิธีปฏิบัติป้องกันโรคโควิด-19 วิธีที่ 1 ห้ามไปพื้นที่แออัดต่างๆ เช่น สถานบันเทิง โรงเรียน โรงภาพยนตร์ กิจกรรมกีฬา เปลี่ยนเป็นการทำงานที่บ้าน สื่อสารผ่านอินเทอร์เน็ต และเรียนออนไลน์ วิธีที่ 2 เปลี่ยนพฤติกรรมการแสดงความสัมพันธ์ด้วย ห้ามกอดหรือจูบ วิธีที่ 3 หลีกเลี่ยงการเข้าไปในห้องที่แออัด ห้องประชุม ห้องชุมนุมขนาดใหญ่ เพื่อลดการรับและแพร่กระจายเชื้อโรค วิธีที่ 4 หลีกเลี่ยงกิจกรรมที่มีคนเยอะ ควรใส่หน้ากากอนามัย หน้ากากผ้า เพื่อป้องกันการติดเชื้อ วิธีที่ 5 ระวังการใช้สิ่งของสาธารณะ และของที่ใช้ร่วมกับผู้อื่น เช่น ราวบันได ลูกบิด รีโมทคอนโทรล ปุ่มกดลิฟต์ และควรล้างมือทุกครั้งหลังสัมผัสสิ่งของสาธารณะ วิธีที่ 6 ควรหลีกเลี่ยงชั่วโมงเร่งด่วนในสถานที่ที่มีคนเยอะ เช่น รถสาธารณะ หรือร้านสะดวกซื้อ วิธีที่ 7 ควรอยู่ห่างๆ กันอย่างน้อย 1-2 เมตร เพื่อลดโอกาสการรับ และแพร่กระจายเชื้อโรค วิธีที่ 8 ควรอยู่บ้านให้มากที่สุด เพื่อไม่ให้ออกไปรับเชื้อข้างนอก โอกาสติดเชื้อก็จะน้อยลง สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ เจ้า ชมรมผู้ประกอบการสถานีวิทยุกระจายเสียงจังหวัดเจียงใหม่ พร้อมกับสาธารณสุขนะเจ้า เปิ้นทำคลิปวิธีป้องกันโรคโควิด 8 อย่างนะเจ้า ทำต๋ามกระบวนการขั้นตอนของเปิ้น หื้อครบนะเจ้า ก็จะปลอดภัยจากน้องโค จะควิดบ่ได้นะเจ้า ตะวานี้โควิดนะเจ้า เพิ่มขึ้น 33 รายจากยอดเดิมนะเจ้า รวมเป๋น 7,255 ราย เป๋นยอดรวมตี้สะสมตั้งแต่เดือนเมษายน 2564 นะเจ้า ตี้มาเป๋นระลอกของปี๋นี้นะเจ้า 7,255 รายนี่มีตี้ไหนพ่องนะเจ้า คัดแยกต๋ามอาก๋านในปัจจุบันนี้นะเจ้า อยู่ระหว่างคัดกรอง 19 รายนะเจ้า มีผู้ติดเชื้อรักษาหายไปแล้ว 6,798 ราย ไปเฝ้าเทวดาแล้ว 38 รายนะเจ้า ผู้ติดเชื้อปัจจุบันนี้ตี้อยู่ในโฮงบาลนะเจ้า 400 ราย 301 รายเป๋นผู้ติดเชื้อตี้ยังปลอดภัยนะเจ้า ก็คืออยู่ในขั้นสีเขียวนะเจ้า ผู้ป่วย 87 ราย สีเหลือง สีส้ม 12 รายนะเจ้า ยังบ่มีผลว่ามีใผถึงแก่ชีวิตเตื้อนะเจ้า ก็ตรงนี้ 400 ราย นี่แยกอยู่ในโรงพยาบาลสนามจังหวัดเจียงใหม่ 113 ราย โรงพยาบาลเฉพาะกิจ 17 ราย โรงพยาบาลรัฐ 106 ราย โรงพยาบาลเอกชน 158 ราย โรงพยาบาลต่างจังหวัด 6 รายนะเจ้า ก็ต๋ามสถานการณ์นี้นะเจ้า คนไปฉีดวัคซีนโควิดแล้วนะเจ้า ผู้ที่ฉีดวัคซีนไปแล้ว ผู้ที่ฉีดวัคซีนไปแล้ว 487,810 รายนะเจ้า เป๋นชิโนแวค 84,908 ราย แอสตร้านะเจ้า 181,846 รายนะเจ้า ไฟเซอร์นะเจ้า 2,968 ชิโนฟาร์ม 19,633 รายนะเจ้า 19,633 เป๋นโดสนะเจ้า ทนายปออู้ผิด 84,908 โดสของชิโนแวค แอสตร้า 181,846 โดส ไฟเซอร์ 2,968 โดส ชิโนฟาร์ม 19,633 โดสนะเจ้า ตะวานี้มีข่าวนะเจ้าว่ามีคนฉีดวัคซีนแล้วไปหาเทวดาแล้วนะเจ้า แต่ว่าทนายปอก็ว่า เออ ในกี่ล้านคนน่ะ ของประเทศไทยนะเจ้า แล้วได้ฉีดกั๋นไป 200,000 กว่าเข็มนะเจ้า 200,000 กว่าเข็มนี้ถือว่ามีคนถึงแก่ชีวิตน้อยรายมาก คิดเป๋นเปอร์เซ็นต์ก็ศูนย์จุดเต้าใดอะ เพราะฉะนั้นตรงนี้มันเป๋นวิธีป้องกันที่ดีที่สุดแล้วนะเจ้า สำหรับสถานการณ์ปัจจุบันในการไปฉีดวัคซีนเพื่อสร้างภูมิคุ้มกันโรคระบาดโควิด ใผตี้ฉีดแล้วนะเจ้า แล้วภูมิมีหรือไม่มีนะเจ้า ไปตรวจหาเชื้อได้กู้ตี้นะเจ้า บ่ว่าโรงพยาบาลรัฐหรือโรงพยาบาลเอกชนนะเจ้า ตะวานี้มีเพื่อนบ้านของทนายปออยู่ในชุมชนข้างเคียงกั๋นนะเจ้า เปิ้นก็บอกว่า เออ วันนี้นะ ข้าเจ้าจะไปตรวจภูมิแล้วเน่อ ไปโฮงบาลเอกชน เปิ้นเก็บเจ้า 2,000 กว่าบาท นอนโฮงบาลแล้วก็ตรวจภูมิดูนะเจ้า ถ้าบ่มีภูมิก็ได้เตรียมฉีดวัคซีนเข็มที่ 3 กั๋นต่อไปนะเจ้า ตรงนี้ เพราะฉะนั้นในการฉีดวัคซีนสร้างภูมิคุ้มกันโรคระบาดแล้ว ต้องดูตวยนะเจ้าว่าภูมินั้นเกิดขึ้นกับร่างกายเฮาหรือไม่นะเจ้า ตรงนี้ ทนายปอก็อยากหื้อหมู่เฮาคิดสักนิดนึ่งก่อนนะเจ้า ถ้ามันบ่ดีจริง เจ้าหน้าที่เปิ้นบ่เอามาฉีดหื้อเฮาหรอกนะเจ้า ในการที่เปิ้นจะเอาวัคซีนมาฉีดหื้อเฮานี้ เปิ้นต้องมีการประชุมคณะกรรมการแพทย์นะเจ้า มี โอ้ คณะทำงานหลายๆ คนก่อนตี้จะเป๋นขบวนก๋านก๋านทำงานออกมาเพื่อหื้อดูแลประชาชนนี้นะเจ้า เพราะถ้าส่งผล สมมุตินะเจ้า ถ้าส่งผลร้ายแรงนะเจ้า ผลตี้ให้ก็ต้องช่วยเหลือเยียวยาผู้ถูกฉีดโควิดตี้ถึงแก่ความต๋ายนะเจ้า เพราะฉะนั้นตรงนี้เจ้าหน้าตี้เปิ้นบ่อยากหื้อเกิดเหตุก๋ารณ์แบบนี้ขึ้นแน่นอน ทนายปอจึงอยากหื้อหมู่เฮาใจ๊สตินะเจ้า ใจ๊สติสักนิดนึ่ง พิจารณาดู ฟังข่าวหื้อเข้าใจ๋ในสภาพก๋ารณ์ก่อน คนตี้ไปฉีดแล้วถึงแก่ความต๋ายนั้น หนึ่ง เป๋นโรคอะไร สอง ปฏิบัติตั๋วอย่างไรนะเจ้า ปฏิบัติตั๋วผิดจากตี้เจ้าหน้าตี้เขาแนะนำหรือเปล่านะเจ้า เพราะฉะนั้นตรงนี้มีโรคเดิม มะเร็ง ไขมัน ความดัน เบาหวาน ตับ ไต ไส้ พุง ทุกอย่างมีโรคเหล่านี้อยู่ในร่างกาย แล้วไปฉีด ทำให้ไปกระตุ้นไปไวหรือเปล่า ลักษณะนั้นนะเจ้า แต่ถ้าสุขภาพแข็งแรงนะเจ้า นอนพักผ่อนให้เพียงพอนะเจ้า ทำใจ๋ให้สบายนะเจ้า โอเค ตรงนี้ปลอดภัยกั๋นทุกคน ยังไม่มี ทนายปอยังไม่เห็นคนในชุมชนทนายปอตี้ไปฉีดวัคซีนสองเข็มกลับมา ไปเฝ้าเทวดาแล้วนะเจ้า ยังบ่มีเลยนะเจ้า เพราะฉะนั้นปลอดภัยนะเจ้า ทนายปอมองว่ามันปลอดภัยสำหรับพวกเรานะเจ้า ในการฉีดวัคซีนภูมิคุ้มกัน เป็นการสร้างภูมิคุ้มกันหมู่ในชุมชนนะเจ้า ในหมู่บ้าน ในอำเภอ ในตำบล ถ้าภูมิคุ้มกันหมู่เกิดขึ้นเมื่อไหร่ เมืองเปิดได้นะเจ้า ใครตี้มีเจื๊อผ่านมาก็บ่สามารถทำหยังเฮาได้นะเจ้า เฮามีภูมิคุ้มกันนะเจ้า มีแมสก์นะเจ้า แอลกอฮอล์ล้างมือ วิธีปฏิบัติตั๋วแปดอย่างนะเจ้า เมืองเปิดได้แน่เลยนะเจ้า ในลักษณะนั้น เพราะฉะนั้นตรงนี้ ลักษณะของการปฏิบัติตั๋วนี้เรียกว่ากรรมหรือไม่ เรียกว่ากรรมนะเจ้า กรรมตี้เป๋นกุศลกรรม กรรมตี้เป๋นความดีนะเจ้า ตรงนี้ โลกนี้ไม่มีอะไรเหนือกรรม ทุกข์หรือสุขคอยชักนำ เป็นเพราะกรรมที่ก่อไว้ นัตถิกัมมะสมังพลัง แน่ไซร้ ไม่มีอิทธิพลใดใหญ่กว่ากรรมที่ทำที่ก่อ ทำชั่วทำดีทำได้ไม่มีรีรอ ครั้นทำเสร็จสิ้นแล้วหนอ อำนาจกรรมรอบังคับเรา สร้างกรรมชั่วไม่หวั่นกลัวผลกรรม จิตใจไร้คุณธรรม มืดกว่าถ้ำในโขดเขา สร้างบาปไม่ไหว้เว้น ไร้กำหนดกฎเกณฑ์ เป็นเหมือนไฟเผาตัว สร้างกรรมดีนี่แหละนะบันดาลดล ถึงได้เกิดมาเป็นคนด้วยกุศลที่ก่อไว้ บางเรื่องอำนาจและวาสนา บางต้อยต่ำแต่เกิดมา ถ้าเป็นไฉน มหาบุรุษ พระพุทธองค์เห็นจริงจึงได้ชี้ลง ทรงกำจำแนกไว้ บาปบุญเก่าที่เราเคยก่อ ตั้งกับกั๋นมารอ นั่นแหละเนาะใช่อื่นไกล เหตุฉะนั้น ท่านจึงเน้น ให้ละเว้น บาปกรรมน้อยใหญ่ คืนหากทำไป ก็เป็นเหมือนไฟเผาตัว เจ้า กรรมก็คือก๋านกระทำปัจจุบันหรือว่าอดีตก็ต๋ามนะเจ้า เมื่อเริงอำนาจแล้ว อย่าเหลิงนะเจ้า เมื่อเหลิงแล้ว จะหาลานบินลงบ่ได้นะเจ้า ตรงนี้ต้องระมัดระวังตวยนะเจ้า ใครตี้ขึ้นไปเป๋นตั๋วแทนจาวบ้านนะเจ้า ในลักษณะของข้าราชการการเมืองนะเจ้า เวลาลงแล้ว ลานบินลงบ่ได้ ซ้ำบ่ปอยังต้องขึ้นศาลนะเจ้า แต่ละตี้แล้วเรืองอำนาจแล้วอย่าเหลิงในสิ่งที่ตั๋วเองได้นะเจ้า กรรมก็คือก๋านกระทำ กระทำเพื่อป้องกันตั๋วเองจากเชื้อโรคร้าย จากเชื้อก๋านกระทำที่ไม่ดีนะเจ้า เชื้อโรคร้ายต๋อนนี้ระบาดนะเจ้า ประกาศของจังหวัดเจียงใหม่นะเจ้า เปิ้นออกมาประกาศว่าตั้งแต่วันตี้ 3 ถึง 19 นะเจ้า 3 ถึง 19 กันยา หมู่บ้านทุ่งข้าวพวงนะเจ้า หมู่บ้านทุ่งข้าวพวง หมู่ 3 บ้านทุ่งข้าวพวง หมู่ 3 ตำบลทุ่งข้าวพวง อำเภอเจียงดาว จังหวัดเจียงใหม่นะเจ้า เปิ้นหื้อกักบริเวณกั๋นนะเจ้า ปิดหมู่บ้าน ห้ามเข้าห้ามออกนะเจ้า ตั้งแต่วันตี้ 9 ถึง 22 กันยานะเจ้า ประกาศนี้ออกมาตั้งแต่วันตี้ 9 กันยา 2564 เพราะว่าตรวจพบเชื้อโคโรนาโควิด 19 ตี้หมู่บ้านนี้นะเจ้า เป๋นกลุ่มก้อน ทีมสอบโรคพิจารณาแล้ว เพื่อหื้อก๋านควบคุมและป้องกันโรคในพื้นที่อำเภอเจียงดาวเป๋นไปด้วยความเรียบร้อย เกิดประสิทธิภาพสูง กำหนดหื้อพื้นที่หมวดตี้ 1 ถึง 6 และหมวดตี้ 10 ของหมู่บ้านทุ่งข้าวพวง หมู่ 3 ตำบลทุ่งข้าวพวง อำเภอเจียงดาว จังหวัดเจียงใหม่ เป๋นพื้นที่ควบคุมก๋านเดินทางเข้าออกเป๋นเวลา 14 วันนะเจ้า 14 วัน ก็ตั้งแต่วันตี้ 9 ถึงวันตี้ 22 กันยานะเจ้า ตรงนี้บอกหื้อป้อแม่ปี้น้องได้ฮู้กั๋นนะเจ้า แล้วก็เขตพื้นที่ต๋อนนี้ตี้แจ้งผู้เสี่ยงสัมผัสติดเชื้อโควิด 19 ตี้ไปเทสโก้โลตัสรวมโชคนะเจ้า สาขาฟ้าฮ่าม บ่ใจ้สาขา เทสโก้โลตัสสาขารวมโชค ตำบลฟ้าฮ่าม อำเภอเมืองเจียงใหม่นะเจ้า ระหว่างวันตี้ 4 ถึง 10 กันยา ต้องเข้าโรงพยาบาลตรวจเพื่อกักตั๋ว 14 วันนะเจ้า และแหมตี้ก็คือ บ่อตกป๋าฟิชชิ่งปาร์คนะเจ้า บ่อตกป๋าเจียงใหม่ฟิชชิ่งปาร์ค หนองผึ้งสารภี ตั้งแต่วันตี้ 3 กันยา 2564 หื้อเข้ากักตั๋วนะเจ้า 14 วัน แล้วก็ร้านราบ ร้านราบริมทางแม่โจ้สันทรายเจียงใหม่นะเจ้า พร้อมกั๋นกักตั๋ว 14 วันนะเจ้า เปิ้นประกาศตั้งแต่วันตะวานี้นะเจ้า ร้านราบริมทางแม่โจ้สันทราย ขอหื้อสังเกตอาก๋านตนเอง พบอาก๋านผิดปกติ เข้าตรวจหาเจื้อ โควิด-19 ที่โรงพยาบาลทุกแห่งพร้อมกักตั๋ว 14 วันนะเจ้า ตรงนี้ ต๋ามสถานการณ์ปัจจุบันเนาะ ตรงนี้ก็รักษาตั๋วนะเจ้า ป้องกั๋นตั๋วเอง อย่าออกไปไหนนะเจ้า ทนายปอก็ออกมาแต่ตี้นี่แล้วกลับเข้าบ้านแน่นอนนะเจ้า ออกมาบนวัดฝายหินตรงนี้ ห้องสถานีบ่มีคนนะเจ้า ห้องใผห้องมัน ท่านผู้อำนวยการก็อยู่แหมห้องนึ่ง เมื่อแสงสีทองส่องฟ้าสว่าง ดุจดังแสงธรรมส่องทาง ไล่ความมืดกลางใจนรชน รัก โลภ หลง โกรธ ทุกข์โทษพาใจดิ้นรน ว่ายเวียนวังวน บนทางกิเลสตัณหา สุขทุกข์คลุกเคล้าเร่าร้อนเริงรื่น หัวเราะเดียวน้ำตาชื่น ลุ่มหลงเมามึนกอดโลกมายา เหมือนคนใจมืด ถึงแสงแห่งธรรมส่องมา ไม่ จังหวัดเชียงใหม่ ต้องปฏิบัติตนดังนี้ 1. ลงทะเบียนบันทึกข้อมูลการเดินทางในระบบ CM ชนะ ก่อนการเดินทางไม่น้อยกว่า 24 ชั่วโมง หากยังไม่ได้ดำเนินการ ขอให้สแกน QR Code เพื่อลงทะเบียน เมื่อเดินทางถึงจังหวัดเชียงใหม่ 2. แสดงหลักฐานการลงทะเบียน CM ชนะ ต่อเจ้าพนักงานควบคุมโรคประจำท่าอากาศยานเชียงใหม่ 3. ผู้ที่ได้รับการฉีดวัคซีนป้องกันโควิด-19 ครบตามจำนวนที่กำหนดแล้ว สามารถแสดงหลักฐานต่อเจ้าพนักงาน เพื่อขอเดินทางออกจากสนามบินเชียงใหม่ได้โดยทันที สำหรับผู้ที่ยังไม่ได้รับการฉีดวัคซีน หรือวัคซีนไม่ครบตามกำหนด จะต้องเข้ารับการตรวจหาเชื้อหรือสวอป ตามที่จังหวัดเชียงใหม่ได้จัดพื้นที่ให้บริการไว้ในสนามบินเชียงใหม่ โดยไม่เสียค่าใช้จ่ายแต่อย่างใด 4. เมื่อเดินทางถึงที่พักแล้ว ให้แสดงหลักฐานการลงทะเบียน CM ชนะ เพื่อประกอบการตรวจสอบของพนักงานควบคุมโรคในพื้นที่อีกครั้ง และหากเดินทางออกจากที่พัก จะต้องขออนุญาตต่อเจ้าพนักงาน โดยกรอกข้อมูลในหนังสือขออนุญาตเดินทางออกจากที่พัก หรือแบบ ชม.4 และนำติดตัวไปด้วยเมื่อมีการเดินทาง 5. เมื่อมีความประสงค์จะเดินทางออกจากจังหวัดเชียงใหม่ ให้แจ้งต่อเจ้าพนักงานควบคุมโรคในพื้นที่เพื่อรับทราบด้วย เจ้า นั่นคือกระบวนการขั้นตอนในการเดินทางเข้าจังหวัดเจียงใหม่นะเจ้า เป็นคลิปของสำนักงานประชาสัมพันธ์จังหวัดเจียงใหม่นะเจ้า เปิ้นไปตั้งตรวจสวอปโควิดตี้สนามบินฟรีสำหรับผู้เดินทางเข้าออกนะเจ้า ที่จะไปจังหวัดอื่น ที่จะเข้ามาจังหวัดเจียงใหม่ ตรงนี้ก็เป็นกระบวนการขั้นตอนมาตรการควบคุมการเดินทางเข้าออกจังหวัดเจียงใหม่ ตรงนี้ต้องขอขอบคุณทางหน่วยงานเปิ้นนะเจ้า ตี้ดูแล เพราะบ่าอั้นเจื๊อมันก็จะแพร่ระบาดในบ้านเฮาแหมนักเลยนะเจ้า ตรงนี้ มัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน เจ้า อย่าตื่นตระหนกนะเจ้า ผ่าวิกฤตไปด้วยกั๋น ด้วยสตินะเจ้า สติที่มีสัมมาสัมพุทธเจ้านะเจ้า ที่น้อมนำธรรมะมาบูชานะเจ้า จะรอดพ้นเพศภัยทางร้ายทั้งหลาย ทั้งทางจิต ทางโรคนะเจ้า มีหลายอย่างหลายรูปแบบ ภัยบ่าเดี่ยวนะเจ้า ก็คือเมื่อขาดสติ ก็จะทำสิ่งที่บ่ดีนะเจ้า บ่ว่าจะใจ๊ถุงดำเอย บ่ว่าจะใจ๊กำพูดที่สื่อเถิงกั๋นเอย บ่ว่าจะใจ๊คลิปเอย บ่ว่าจะ โอ้ สะปะอย่างนะเจ้า เฮามาดูแลกั๋น หื้ออยู่ในสติที่มีสัมมาสัมพุทธเจ้า ให้มีองค์ธรรมห้าประการนะเจ้า ธรรมห้าประการคือ ปาณานะเจ้า อทินนานะเจ้า มุสานะเจ้า สุรานะเจ้า กาเม ศีลห้าข้อนี้เป็นศีลที่สำคัญ เป็นกฎหมายชีวิต เป็นกฎหมายของสติเลยนะเจ้า กำกับไว้ให้ดี จะไม่ทำอะไรที่ให้เป็นจากหน้ามือเป็นหลังมือไปได้นะเจ้า ตรงนี้หน้ามือก็คือมันขาว มันดูดีนะเจ้า แต่ถ้ามันพลิกเป็นหลังมือแล้วมันกลับลำกันเลยนะเจ้า ในสถานการณ์ปัจจุบันนี้ อยากหื้อมีอานิสงส์นะเจ้า ตี้องค์พุทธะท่านคุ้มครองปกห่มรักษาได้นะเจ้า ร่วมกันบูรณะปฏิสังขรณ์นะเจ้า วัดเจดีย์หลวง อู้ผิด วัดช้างเคี่ยนนะเจ้า บูรณะปฏิสังขรณ์วัดช้างเคี่ยนนะเจ้า เป็นวัดที่ท่านเจ้าคณะจังหวัดเจียงใหม่นะเจ้า ดูแลและเป็นเจ้าอาวาสอยู่นะเจ้า ตรงนี้เรียนเชิญหมู่เฮาทำบุญบูรณะปฏิสังขรณ์นะเจ้า เพื่อหื้อเป็นถาวรวัตถุที่มีอายุต่อไป เพราะวัดก็ได้เกิดขึ้นมานานแล้ว ก็กำลัง ก็ตั้งอยู่มาเรื่อยๆ แล้วก็ถาวรวัตถุก็มีการเสื่อมไปตามกาลเวลา เราก็ต้องมานั่งบูรณะปฏิสังขรณ์ให้อยู่ได้ไปอีกหลายร้อยปี เป็นมรดกทางวัฒนธรรมของคนเมืองเจียงใหม่ต่อกันนะเจ้า ตรงนี้ วัดยังรอ นี่แหละหนอ เจ้า หมดเวลาสำหรับทนายปอนะเจ้า เดี๋ยวเฮาเตรียมตั๋วกั๋นนะเจ้า ตั้งจิตทำบุญกั๋นนะเจ้า เสร็จแล้วก็ ไปเคารพธงชาติกั๋นนะเจ้า หมดเวลาสำหรับทนายปอแล้ว ต้องนมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า สิ้นชีวิตจะไม่เคืองคุณ วอนสาธุชน ทุกคนมาร่วมสร้างบุญ ฝึกหัดใจให้คุณ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย